안녕하세요. 우당탕탕 사건 사고 많은 여주댁. 오늘은 무슨 일이 일어날까요? 안녕하세요. 귀한 선물이 왔어요. 이건 온나무예요. 온나무. 제가 맨날 옷닭을 가끔 해먹을 때 저는 경동시장에서 옷을 사가지고 와서 먹거든요. 이건 뭘까요? 인스턴트 커피랑 동충하초 커피, 장수 커피, 이건 화장품. 이건 저희 친정엄마 드리라고 화장품 세트 보내신 것 같아요. 먼저 제가 이거 친정엄마 화장품 이거 드린 거 보고 이거 친정엄마 드리라고 화장품 세트 보내신 것 같아요. 진짜로 아유 이 귀한 걸 갖다가 아이 세상에 이거 김재령 색소폰님 저기 뭐지 영상에서 나왔던 그 귀한 홍삼 이걸 내가 거꾸로 꺼냈다. 그 귀한 홍삼인 것 같아요. 제가 홍삼을 저는 직접 집에서 제가 다리거든요. 제가 다려서 누구를 줘봤어도 제가 이렇게 받아보긴 처음이에요. 맨날 제가 직접 다려가지고 우리 아들 맨날 제가 해서 주거든요. 한국인삼공사 품질보증서. 세상에 이 귀한 거를 제가 직접 받았습니다. 저 사실 이런 거 써서 잘 못 먹는데 안 그래도 입이 써가지고 맨날 사탕을 달고 사는 사람인데, 근데 이거는 제가 김재령 색소폰님 때문에 꼭 먹을게요. 저 진짜 안 먹거든요. 이런 약을 먹기 너무 싫어해가지고 하루 종일 입이 써서 맨날 약을 달고 사는 사람이라 그게 너무 싫어가지고 약을 세상 어떤 좋은 약을 누가 줘도 안 먹는 사람이거든요. 근데 이건 제가 저보고 이거 먹고 우리 건강하게 오래 보자고 그 말이 되게 가슴이 뭉클했어요. 그래서 제가 이거는 꼭 열심히 잘 먹겠습니다. 감사합니다. 그 마음 전해져서 제가 우리 이거 하나씩 먹고 꼭 우리 건강하게 오래오래 보자 그러셔서 그 말씀대로 제가 이거 열심히 부지런히 먹겠습니다. 꼭 열심히 먹고 건강할게요. 지금 이틀간 너무 강행군을 해갖고 너무 아파가지고 어제 링거를 시대나 맞았는데도 아파 죽을 것 같아갖고 지금 지 몸이 아니에요. 손가락 띵띵 부었고 그래서 장갑도 끼고 있는 거예요. 지금 손가락이 다 막 멍도 들었어요. 얼마나 부었는지. 근데다가 제가 지금 이것도 받았어요. 이게 다 붙어있네. 저희 이게 붙어있어서 주소가 붙어있어가지고 짜잔 짜잔 이거 되게 반가워요. 이거 달래맘님이 세상에 이거를 보내주셨더라고요. 감사합니다. 우리 양양이들 이거 진짜 이거 엄청 예쁘거든요. 하루에 이거 한 3개 정도 나가거든요. 이게 한 하루에 3개 정도 나가니까 이 녀석들이 만만치가 않아요. 저번에 모르고 이거를 갖다가 정말 좋은 거 비싼 걸 갖다가 이거를 용량이 90g짜리인가 그거를 80g짜리인가를 보내신 거예요. 이게 160g짜리인데 근데 그게 2만 얼마짜리를 보내신 거더라고요. 24개짜리를. 근데 이게 이 정도도 2만 얼마 하거든요. 이게 160g짜리도. 그래서 제가 그거 너무 비싼 거라고 왜 이렇게 비싼 거 보내셨냐고, 얘네들은 이거만 해도 충분한데, 그리고 이제 용량을 알려드렸더니 이제 이거로 이렇게 160g짜리 이거로 보내주셨어요. 감사합니다. 저는 이게 왜 이렇게 반가운지. 애들 이거 먹이는 거 이거 진짜 엄청나요. 무시 못해요. 이거 얘네들 추후로 이거 사료 한 달에 유튜브 월급 타서 이거
얘네들 고양이 사료값도 안 되는 것 같아요. 이거 고양이들 먹이려고 유튜브 시작한 거 아닌데. 여튼 감사합니다. 아이들 잘 먹일게요. 제가 오늘 선물을 사실 디립다 너무 많이 받았어요. 택배를 여기저기 받은 데다가 지금 수박도 요즘에 때 아닌 수박이 되게 귀한데 수박을 4덩어리나 왔더라고요. 오늘은 수박도 먹어야 될 것 같습니다. 오늘은 저 아무것도 못하고 안하고 탱자탱자 수박만 먹고 놀 거예요. 오늘은 이렇게 여주때 선물 받고 배부른 언박싱 시간이었습니다. 감사합니다. 근데 내 얼굴이 찍힌 게 만겨.